송화가루 날리는 외딴 봉오리 유운 4월 해길다 꾀꼬리 울면 산지기 외딴 집 눈먼 처녀사 눈설주에 귀대이고 엿듣고 있다. 이 시는 청록집에 수록된 윤사월이죠. 나라에서 가장 유명한 시들 가운데 하나일 겁니다. 벌써 청록집이 나온 지 한 60년이 넘었습니다. 그래도 이 청록집에 실린 모궐, 지훈, 두진, 세 위대한 시인의 작품들은 이제 사랑을 받는데요. 모궐이 가장 애착을 느낀 시가 청루루입니다. 그 시를 한번 낭송해보죠. 먼 산 청운사 낡은 기와집 산은 자산 봄눈 녹으면 느릅나무 송이 피어가는 열두 구비를 청로로 맑은 눈에 도는 구름.